잔소리와 조언을 가르는 한 끝. 부엌 식탁에서 시작된 말이 방문을 닫게 만드는 장면을 본 적 있을 것이다. 내용이 틀려서가 아니다. 조언은 상대가 물었을 때 건네는 답이다. 잔소리는 묻지 않았는데 쏟아지는 나의 불안이다. 같은 말이라도 주문 안 한 음식과 같다. 청하지 않은 접시는 간섭으로 식어버린다. 그래서 지혜로운 사람은 말하기 전에 먼저 묻는다. 지금 이 얘기 들어볼 마음 있냐고. 그 한마디 허락이 잔소리를 조언으로 바꾼다. 오늘 해주고 싶은 말이 목까지 차올랐는가? 그럼 삼키고 물음표 하나만 먼저 건네보라. 식탁의 공기가 달라질 것이다. 이 내용은 니체의 책 위버맨쉬 30만 부 개정판의 내용입니다. 인생을 일으켜줄 인생 철학을 만나보세요.